ޙައްޖުގެ މަޝާޢިރުތަކުގެ ތެރެއިން ޢަރަފާތަކީ ގެފުޅުގެ އިރުދެކުނުގަ 12 ވަރަކަށް މޭލު ދުރުގަ އޮންނަ ތިރި ބިމެއް. މި ބިމުގަ ހުންނަ ކުޑަކުޑަ ފަރުބަދަޔަށް ޢަރަފާތު ފަރުބަދައޭ ކިޔާ. މި ފަރުބަދަޔަށް ޖަބަލު ރަޙްމަތު، ރަޙްމަތުގެ ފަރުބަދައޭ ވެސް ކިޔާ. މީ 230 ފޫޓުގެ އުސް ގްރެނައިޓް ހިލައިގެ ފަރުބަދައެއް. ޢަރަފާތު ބިމަށް އެ ނަން ދެވިފައިވާ ގޮތާ ބެހޭގޮތުން ތަފާތު ރިވާޔަތްތައް އައިސްފައިވޭ. އެގޮތުން އާދަމްގެފާނާ ޙައްވާގެފާނު މާތް ﷲ ގެ އަމުރުފުޅާ ޚިލާފުވެ ވަޑައިގެން ފަރިއްކުޅުވުން މަނާކުރައްވާފައިވާ ގަހުން ފަރިއްކުޅުމުގެ ސަބަބުން އެ ދެކަނބަލުން ބިމަށް ފޮނުވާލެއްވި. މި ދެކަނބަލުންނަށް ފައިބާވަޑައިގަންނަވަނީ ބިމުގެ ތަފާތު ދެ ހިސާބަކަށް. ބުނެވޭ ގޮތުގަ އާދަމްގެފާނަށް ފައިބާވަޑައިގަންނަވަނީ އިންޑިއާގެ ހިސާބަކަށް. އަދި ޙައްވާގެފާނަށް ފައިބާވަޑައިގަންނަވަނީ ސައުދީ އަރަބިއްޔާގެ ޖިއްދާއަށް ކަމަށް ބުނޭ. މި ދެކަނބަލުން އެއްބޭފުޅަކު އަނެއް ބޭފުޅަކު ހޯއްދެވުމަށްޓަކާ ކުރެއްވި ދިގު ދަތުރުފުޅު ނިމުނީ ޢަރަފާތަށް. މި މުޤައްދަސް ބިމުގަ އާދަމްގެފާނާ ޙައްވާގެފާނު ބައްދަލުވެ ވަޑައިގަތީ މައްކާ ކައިރީގަ އޮންނަ ތިރި ބިމެއްގަ ހުރި ކުޑަކުޑަ ފަރުބަދައެއް މަތީގަ. އެހެންކަމުން އެ ފަރުބަދަޔަށް ޢަރަފާތޭ ކިޔުނު ކަމަށްވޭ. މީގެއިތުރުން މި ބިމަށް ޢަރަފާތޭ ކިޔުނީ އެތާނގަ ޙައްޖުވެރިން އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޢާރަފްވެގެން ދާތީ. މި މުޤައްދަސް ބިމަށް ޢަރަފާތޭ ކިޔުނީ ޙައްޖު މޫސުމުގަ ﷲ ތަޢާލާގެ ރަޙްމަތާ ފުއްސެވުން ޙައްޖުވެރިންގެ މައްޗަށް ބާވާލައްވާތީ. ޢަރަފާތުގަ ހުންނަ ޖަބަލު ޢަރަފާތު ނުވަތަ ޖަބަލު ރަޙްމާއަކީ ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެންމެ ފުރަތަމަ އަދި އެންމެ ފަހުގެ ޙައްޖު ކަމަށްވާ ޙައްޖަތުލް ވަދާޢުގަ ޚުޠުބާ ދެއްވި ތަން. މިހާރު ޢަރަފާތު ދުވަހުގެ ޚުޠުބާ އިއްވަނީ މަސްޖިދުއް ނަމިރާގަ މެންދުރު ނަމާދަށްފަހު. މިއީ ކީރިތި ރަސޫލާ ޙައްޖަތުލް ވަދާޢުގަ ދެއްވި ތާރީޚީ ޚުޠުބާޔަށް ތަބާވެ އެކަމަށް އިޤްތިދާވުމުގެ ގޮތުން ދޭ ޚުޠުބާއެއް. މުސްލިމުން ޙައްޖުގެ އަޅުކަން ކުރަމުން ގެންދަނީ ޙައްޖަތުލް ވަދާޢުގަ 100,000 މުސްލިމުންނާއެކު އެކަލޭގެފާނު ޙައްޖު ކުރެއްވި ގޮތަށް. ޢަރަފާތުގެ ބިމުގަ ޙައްޖުވެރިން މެންދުރު ނަމާދާ ޢަޞުރު ނަމާދު ކުރަނީ ޤަޞްރުކޮށް ޖަމްޢުކޮށް. އެއީ ކީރިތި ރަސޫލާވެސް ޢަރަފާތު ދުވަހު މެންދުރު ނަމާދާ ޢަޞުރު ނަމާދު ކުރެއްވި ގޮތް. ޢަރަފާތު ދުވަހުގެ މަންޒަރަކީ ޤިޔާމަތް ދުވަހުގެ މަންޒަރު ތަޞައްވަރުކޮށްދޭ މަންޒަރެއް. ﷲ ގެ ޙަޟްރަތުގަ އެއް ހެދުމެއްގަ ބިރުވެތިކަމާ ޚުޝޫޢަތްތެރިކަމުގަ އެކަލާނގެ ރަޙްމަތަށާ މަޣުފިރަތަށް އެދި ދެއަތް އުފުލައިގެން ތިބޭ މަންޒަރު ކުރަހާލަދެނީ މަޙުޝަރު ދުވަސް. ޢަރަފާތުން ފެންނާނީ ނަސްލެއް، ޤައުމެއް، ޤަބީލާއެއް، ކުލައެއް ތަފާތު ނުވާގޮތަށް ތިބި އިންސާނުންގެ ބޮޑު ޖަމާޢަތެއް. މި ދުވަހުގަ ޙައްޖާޖީންގެ ލޯތައް ނިދިފިޔަ ޖަހާނުލާ، އަރާމެއް ރާޙަތެއް ނެތި ﷲ ގެ ދަރުބާރުގަ ތިބޭނީ ދުޢާ ކުރުމާ ޒިކުރު ކުރުމުގެ މަތީގަ.